గాయ్స్ మనం వచ్చేసి ఈరోజు మన ఉషోదయ జంక్షన్ దగ్గర ఫుడ్ కోర్ట్ ఉంది కదా, ఆ డౌన్లోకి వచ్చేసాము. ది అల్పాహారం అంట. బాక్సెస్ ఏమనుకుంటున్నారా? బాక్సెస్ కాదు, అవి దోశలు అనమాట. చాలా అంటే చట్నీ అయితే చాలా బాగుంది. దోశలు అంత సఫిషియెంట్గా లేవు. బాక్సులు అయితే కొంచెం హడవిడి బాగానే ఉంది. దోశలు మాత్రం అస్సలు బాగలేదు. చట్నీ అయితే బాగానే ఉంది. ది అల్పాహార్. సబ్స్క్రైబ్ నౌ. Yes guys, thank you.